안녕하세요, 둥이에요. 요새 제가 가구나 의자를 움직일 때 이제 바닥에 긁히면서 끽끽 소리와 함께 바닥에 의자 자국이 좀 심하게 나서 스트레스를 받고 있었어요. 보시는 거와 같이 한두 군데도 아니고 여러 군데로 자국이 심하고 크기도 다 제각각에다 외관상으로 바닥이 우는 것 같아서 정말 보기가 싫더라고요. 그래서 이런 부분을 해결하고자 모우와 스르르 가구 패드를 사용해 보았는데요. 이런 부분은 100% 다 해결이 되어서 여러분들께도 추천드리고자 영상을 찍게 되었어요. 소음 걱정이 되는 모든 가구에 활용할 수 있는 제품이에요. 보통 테니스공이나 양말 등으로 대체하시는 분들 계시는데 아무래도 미관상으로 보기 좋지 않고 접착력이나 가격적으로도 이 모우와 스르르 가구 패드를 사용하는 게 훨씬 더 현명한 선택이랍니다. 크기도 10원짜리, 50원짜리, 100원짜리 다양한 크기로 더 다양하게 붙일 수 있도록 구성이 되어 있어요. 이제 직접 붙이는 모습 보여드리도록 할게요. 주방 의자에 먼저 붙여볼 거고요. 보시면 뒤에 양면 테이프가 붙어 있어서 요것만 떼서 붙이면 되기 때문에 간단하게 붙일 수 있어요. 그래서 어린아이들도 붙일 수 있을 정도로 정말 간편한 제품이랍니다. 먼지도 잘 붙지 않고 접착력도 좋아서 반영구적으로 사용할 수 있는 제품이라 가성비 값으로 추천드린답니다. 자, 이렇게 다 붙여보았는데요. 소음 문제나 스크래치 보완은 물론 붙이기 전과 비교해 가구가 바퀴를 달아놓은 것 마냥 부드럽게 밀리더라고요. 방에 있는 컴퓨터 책상인데요. 움직일 때마다 이렇게 소음이 굉장히 커서 스트레스를 주는 가구였어요. 모우라 스르르 가구 패드를 붙이고서 과연 얼마나 소음이 줄어드는지 확인해 보실게요. 붙이기 전과 비교해 소음이 놀랍게도 줄어든 모습 보이시나요? 무엇보다 이제 더 이상 바닥에 흠집이 생기지 않는 게 눈으로 확연히 보이니까 정말 만족했던 제품이었어요. 간편한 무착으로 누구나 쉽게 사용할 수 있는 메리트와 더 이상 층간소음 문제로 스트레스나 걱정거리 없이 이 모우와 스르르 가구 패드로 문제를 해결할 수 있어요. 거기다 무거운 가구에다 붙인다면 부드럽게 바퀴를 단 것 마냥 바닥에 흠집 하나 생기지 않고 정말 조용하게 움직일 수 있으니 이 부분에 있어서는 정말 추천드리고 싶네요. 관심 있으신 분들은 아래 더보기란 링크 참고해주세요. 그럼 전 다음 영상으로 찾아올게요. 시청해주셔서 감사합니다. 좋은 하루 되세요.